హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు ఒక వ్లాగ్ తీయబోతున్నాను. ఏంటంటే మా ఇంటి దగ్గర ఉన్నటువంటి ఒక చిన్న ఫారెస్ట్, అక్కడ మేము వాకింగ్ వెళ్తున్నాం. అది వీడియో తీసి పెట్టాలని అనుకుంటున్నాను. సో అది వీడియో పెడుతున్నాను. ఇందులో వచ్చినటువంటి కొన్ని చెట్లు, అక్కడ ఉన్నటువంటి సీన్ని ఫొటోస్ తీసాము అండ్ వీడియో తీసాము. సో ఫ్రెండ్స్, అందరూ చూడండి, నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇక్కడ ఎవరెవరు పోతున్నామంటే నేను, అమ్మ, పిల్లలు అందరం కూడా వాకింగ్ వెళ్తున్నాం ఫ్రెండ్స్. చూడండి, మొత్తం ఇక్కడంతా ఎవరు లేరు, బట్ ఏమంటే చాలా రోజుల తర్వాత వెళ్తున్నాం ఇక్కడ. చూడండి ఫ్రెండ్స్, పిల్లలు హాయ్ చెప్తున్నారు. సో ఇది ఈవినింగ్ 4:30 to 5:30 మధ్యలో ఫ్రెండ్స్. ఇక్కడ ఇదంతా ఫారెస్ట్ ఏరియా ఫ్రెండ్స్. సో అక్కడ స్టార్టింగ్లో చూసినటువంటి ఇల్లు అన్నీ కూడా ఫారెస్ట్ డిపార్ట్మెంట్ సంబంధించినటువంటి ఇల్లు. సో అలా వెళ్తున్నాము. కానీ ఫ్రెండ్స్, చూడడానికి మామూలుగానే అనిపిస్తుంది రోడ్డు, బట్ ఎక్కేటప్పుడు చాలా మాకు హెవీ అనిపించింది ఫ్రెండ్స్. వెళ్తూ వెళ్తూ కాళ్ళన్నీ లాగేస్తుంటే భలే నవ్వు వస్తుంది. అలానే వెళ్ళాలని మాకు ఒకతర ఉత్సాహం కూడా అనిపిస్తుంది. సో వెళ్తున్నాం ఫ్రెండ్స్. చూడండి, చాలా అయిపోయి అక్కడ నించుండిపోయాము అలాగే. అండ్ అమ్మ వచ్చే వరకు వెయిట్ చేసి అలా మేము నడుచుకుంటూ వెళ్తున్నాము. అండ్ ఇక్కడ చూపించినటువంటి ఫ్లవర్స్ ఒకతర మంచి స్మెల్ ఉన్నాయి. సో అందుకే అది వీడియో తీసుకున్నాను. అండ్ అలానే వెళ్తున్నాం ఫ్రెండ్స్. చాలా దూరం వెళ్ళాక అప్పుడు ఫ్రెండ్స్ మాకు ఒక చిన్న గుడి లాంటిది కనిపించింది. సో అది కూడా వీడియో తీస్తాను. అండ్ చూడండి, అక్కడక్కడ అలసిపోయినప్పుడల్లా నించొని అలాగే స్టాప్ అయ్యి వెళ్తున్నాం ఫ్రెండ్స్ మేము. చూడండి రోడ్ ఎలా ఉందో, చాలా చూడండి ఫ్రెండ్స్. కొంచెం డిస్టర్బెన్స్గా ఉంది ఫ్రెండ్స్, నేను అందుకనే వాయిస్ ఓవర్ ఇస్తున్నాను. సో వాయిస్ ఓవర్ ఇచ్చేటప్పుడు కూడా లైట్గా డిస్టర్బెన్స్ అనిపిస్తుంది. చూడండి, చెట్లన్నీ తీసుకుంటూ వస్తున్నాను. ఇవన్నీ కూడా ఆయుర్వేదిక్ మెడిసిన్ ఉన్నటువంటి కొన్ని చెట్లు ఉన్నాయి ఇందులో. మా భార్గవ్ చూడండి ఎలా పరిగెత్తున్నాడు, రివర్స్గా వెళ్తున్నాడు తను. అండ్ ఇది వందన హాయ్ చెప్తుంది ఫ్రెండ్స్. సో పిల్లలందరూ కూడా చాలా ఎంజాయ్ చేస్తున్నారు. అండ్ కొంచెం దూరం వెళ్ళాక కూడా ఫ్రెండ్స్ మాకు పీకాక్స్ అన్నీ కూడా కనిపించాయి ఫ్రెండ్స్. అది కూడా ఫొటోస్ అన్నీ తీసాము. సో లైట్గా కనిపించాయి. అది మేము వెళ్ళేసరికి ఫ్రెండ్స్ అవి వెళ్తుంటే అలాగే కొద్దిగా వీడియో తీసాము మేము. అండ్ ఇక్కడ ఇది ముస్లిం వాళ్ళ నమోదు చేసేటువంటి ప్లేస్ ఫ్రెండ్స్. అక్కడ కొండపైన ఉందన్నమాట. రంజాన్ అప్పుడు ఇక్కడ చాలామంది ముస్లిమ్స్ అందరూ కూడా మనకి ఇక్కడ నమోదు చేసేకి వస్తుంటారు ఫ్రెండ్స్. కొండపైన ఉన్నటువంటి ఇది ఒక ముస్లిమ్స్ వాళ్ళ మసీదీ అని చెప్పొచ్చు. అండ్ ఇక్కడ కచ్చా రోడ్డు ఉంది, ఎందుకంటే ఇది ఇక్కడైతే మటుకు రోడ్డు వేయలేదు ఫ్రెండ్స్. అండ్ ఇది రఫ్గా ఉంది. సో ఇక్కడ నడిచేటప్పుడు ఇంకా సినిమా కనపడింది మాకైతే. చాలా అంటే కొంచెం ఎట్లా కష్టంగానే ఉన్నింది నడిచేందుకు. అండ్ ఇవి గురగింజలు ఫ్రెండ్స్, అక్కడ చెట్లలో ఉన్నాయి. సో అది చూపించాలని ఎంతమందికి తెలుసో నాకైతే తెలీదు. సో అది ఇక్కడ ఉన్నటువంటి కొన్ని చెట్లలో ఉన్నాయి. అది మేము కూడా చూడలేదు ఫ్రెండ్స్, ఇదే ఫస్ట్ టైం చూసినటువంటి గురిగింజ. పాతకాలంలో అంతా మన గోల్డ్ అంతా గురగింజతో తూకం వేసేవాళ్ళంట ఫ్రెండ్స్. అది మాకు తెలీదు అమ్మ అనేది. సో అమ్మ కూడా చూపించింది ఈ గురగింజలు అనేసి. ఇది కూడా దానికి సంబంధించినటువంటి ఒక ఫ్లవర్. ఇది దేవస్థానం ఫ్రెండ్స్, నరసింహస్వామి దేవస్థానం. అండ్ ఇది ఒక గెస్ట్ హౌస్ ఫ్రెండ్స్. అండ్ ఇక్కడ చూడండి ఫ్రెండ్స్, గురిగింజ చెట్టు. సో అది తీగలాగా అల్లుకుపోయింది. అండ్ అక్కడ దాంట్లోనే అమృతవల్లి కూడా ఉంది ఫ్రెండ్స్.
చాలామంది షుగర్కి అంతా యూస్ చేస్తుంటారు అమృతబల్లి. సో అందులో ఈ చెట్లు ఫ్రెండ్స్. ఎవరైనా చూడకపోతే చూడండి, చూస్తే ఓకే ఫ్రెండ్స్. బట్ ఇది చెట్లలో ఉన్నటువంటి గురెగింజ ఏమంటారు, దాని పువ్వులు అండ్ ఆ యొక్క విత్తనాలు ఫ్రెండ్స్. సో అవన్నీ కూడా మేము తెంచుకుంటున్నాము. అమ్మ కావాలని తీసేసుకుంటున్నది. సో అవన్నీ తీసుకొని వస్తున్నాం ఫ్రెండ్స్. చూడండి, ఇంకా తీసుకుంటూనే ఉంది అమ్మ. ఈ కొండపైన ఇంకా చూసినప్పుడు ఫ్రెండ్స్, మేము ఉండేటువంటి ఊరు మొత్తం వ్యూ కనిపిస్తుంది ఆ పైన. ఇంకా ఇక్కడ సంవత్సరానికి ఒక్కసారి జాతర పూజ జరుగుతుంది ఫ్రెండ్స్. నరసింహస్వామి దేవస్థానం చాలా పవర్ఫుల్. అండ్ చూడండి, ఇదంతా దారి. ఇక్కడ ఈ చెట్లంతా కూడా ఒక్క పువ్వు లేదు, ఆకు లేదు. ఎందుకంటే ఇప్పుడంతా ఆకు రాలే కాలం కదా, మొత్తం పువ్వులన్నీ కింద పడిపోయినాయి ఫ్రెండ్స్. అండ్ ఇది గణపతి గుడి ఫ్రెండ్స్, విఘ్నేశ్వరుడి గుడి అంటాము. ఇక్కడ ఇంకా వ్యూ కనిపిస్తుంది చూడండి లైట్గా. ఇది మన అడవి కలమంద అంటాం కదా ఫ్రెండ్స్, అది చెట్టు ఇది. చూడండి, ఇంకా ఏవేవో చెట్లన్నీ ఉన్నాయి, కొన్ని పేరు తెలీదు. ఇది వ్యూ చూడండి. చూడండి ఫ్రెండ్స్, ఎలా కనిపిస్తూ ఉందో మా ఊరు. అండ్ మళ్ళీ ముందుకు వెళ్తున్నాము. ఇక్కడ కొన్ని ఫ్లవర్సు. అండ్ ముందు అలాగే వెళ్తూ ఉంటే ఇక్కడ కొన్ని స్టెప్స్ వచ్చాయి. సో అమ్మ కూర్చొని ఉండిపోయింది. అమ్మకి అక్కడికి నీరసం అయిపోయింది. సో ఆ గురిగింజ ఆ చెట్లలో తెచ్చినటువంటి అవన్నీ విత్తనాలు డివైడ్ చేసి క్లీన్ చేసి వాళ్ళు ప్యాక్ చేసుకుంటున్నారు. సో అవి ఎందుకో కావాలని చెప్తుంది అమ్మ. ఎందుకని నేను అడగలేదు. బట్ చూసే కలర్ సూపర్ ఉన్నాయి ఫ్రెండ్స్. కలర్ చూడండి ఎలా ఉన్నాయి. ఇప్పుడు ముందర వస్తున్నాం ఫ్రెండ్స్. ఇక్కడ నీళ్ళు ఉన్నాయి. అండ్ ఇది ఒక నది, తుంగభద్ర నది ఫ్రెండ్స్. ఇక్కడ చూడండి, భార్గవ్ వీడు ఆ స్టిక్ని చేయి పైన హోల్డ్ చేయాలని ట్రై చేస్తున్నాడు. సో వీడి వల్ల అవ్వట్లేదు. నేను చేస్తాను చూడు అని చెప్తున్నాడు. అలాగే స్టిక్ హోల్డ్ చేస్తున్నాడు, బట్ అది నించోవట్లేదు. ఎందుకంటే కట్టే సరిగ్గా లేదు. ఆ విషయం వాడికి తెలీదు. ఇక్కడ వందన భయపడుతుంది ఫ్రెండ్స్, నా కాలు ఎక్కడ ఇదైపోతుందేమని ఆ అమ్మాయి భయపడుతుంది. సో తను వచ్చేసింది యువతలకి. నెక్స్ట్ ముందరికి అలానే వెళ్తున్నాము. ఇక్కడ ఇప్పుడు చూడండి పికాక్స్ కనిపిస్తున్నాయి ఫ్రెండ్స్. చూడండి, ఇది వెళ్తున్నాయి చూడండి. అవి పాపం అక్కడ ఉన్నాయి, మమ్మల్ని చూసేసి అవి వెళ్ళిపోతున్నాయి. సో మాకైతే వాటిని చూసి చాలా ఖుషి అనిపించింది. ఒక 5-6 పికాక్స్ ఉన్నాయి ఫ్రెండ్స్ అక్కడ. సో వెళ్తున్నాయి, కనిపిస్తున్నాయి ఫ్రెండ్స్. లైట్గా తీసాం వీడియో. చూడండి ఫ్రెండ్స్, అక్కడ వెళ్తున్నాయి అడవిలో. ఇది చింత చెట్టు ఫ్రెండ్స్. మొత్తం చింతకాయలన్నీ కిందకి పడిపోయాయి. చూడండి, పికాక్ కనిపించింది. చూడండి ఫ్రెండ్స్, లైట్గా కనిపిస్తాయి. అండ్ ఇక్కడ సన్సెట్ ఎప్పుడు ఇదవుతుంది. మెల్లిగా అలాగే వెళ్తున్నాం మేము. చూడండి ఫ్రెండ్స్, వెళ్తున్నాం. మళ్ళీ మా వాకింగ్ స్టార్ట్ అయిపోయింది. సో అప్పుడప్పుడు అలా వస్తూ ఉంటే మాకు కూడా చాలా హాయిగా అనిపిస్తుంది. ఎంతైనా మన వాతావరణము గాలినే వేరే, ఇంట్లో గాలే వేరే ఫ్రెండ్స్. సో ఇక్కడ చెట్లు చూపిస్తున్నాం. అండ్ ఇక్కడ ఈ స్టెప్స్ దిగుతున్నాం ఫ్రెండ్స్. చాలా స్టెప్స్ ఉన్నాయి, కాకపోతే అక్కడ జనాలు ఎవరు లేరు. పోతున్నాం ఫ్రెండ్స్. భార్గవ్ అయితే పరిగెత్తుతున్నాడు స్టెప్స్ పైన. ఎంత నించోమంటున్నా కూడా తను అస్సలు నిలబడట్లేదు ఫ్రెండ్స్. వెళ్తున్నాడు భార్గవ్. చూడండి, మేము కూడా అలాగే మెల్లగా దిగి వెళ్తున్నాం. టాటా చేస్తున్నాను ఫ్రెండ్స్. అమ్మ పాపం నిదానంగా వస్తుంది అమ్మ. సో అమ్మని ఫస్ట్ టైం వీడియోలో చూపిస్తున్నాను ఫ్రెండ్స్. అమ్మకు తెలీదు మేము వీడియో తీస్తున్నామని. పాపం ఆమె అలానే వస్తుంది ఫ్రెండ్స్, వస్తుంది. చూడండి, కింద దాకా వెళ్ళినప్పుడు అక్కడ మన
ఏమంటారు ఫ్రెండ్స్, ఇంట్లో చీపురు మనం ఊడ్చుకుంటాం కదా, దాన్ని కూడా ఇక్కడ ఒక చెట్టు ఉంది. చీపురు ఎలా రెడీ అవుతుందో అని ఆ ఒక్క చెట్టు కూడా ఉంది ఫ్రెండ్స్, చూపిస్తాను. సో అది ఎలా ఉందంటే నేను ఫస్ట్ టైం చూస్తాను, అది అమ్మ చెప్పింది. దీంతో చీపురు రెడీ చేస్తారు మనం అనుకొని, అవునా అనేసి అది కూడా చూపిస్తాను ఫ్రెండ్స్. ఇక్కడ కనిపిస్తుంది చూడండి, ఇక్కడ ఉంది చూడండి, ఇదే ఆ చెట్టు. సో దీంతో చీపురు రెడీ అవుతుందంట అమ్మ అనింది. సో ఇవన్నీ కూడా క్లీన్ చేసేసి ఆ గడ్డి అవన్నీ తీసుకొని చీపురుగా రెడీ చేసి వాళ్ళు అమ్ముతారంట. సో అమ్మ అనింది. అండ్ ఇక్కడ చూడండి ఫొటోస్ యాడ్ చేస్తున్నాను. అండ్ ఇవి తలంబ్రాలు పూలు ఫ్రెండ్స్, ఎంత డార్క్ పింక్ కలర్ ఉన్నాయి చూడండి. అండ్ ఇక్కడ నది చూడండి ఫ్రెండ్స్, అడవిలో పూల చెట్లు ఎంత బాగున్నాయో, వీటిని ఏమంటారో తెలీదు. ఇదైతే తలంబ్రాల పూలు చూడండి. సన్సెట్ క్లియర్గా కనిపిస్తుంది చూడండి ఫ్రెండ్స్. ఇది యొక్క తుంగభద్ర నది వ్యూ చూడండి. అక్కడ వచ్చినటువంటి ఎంతోమంది జనాలు. సో మేము చిన్నగా అదొక వీడియో తీసుకుంటున్నాం అండ్ సన్సెట్ ఎంజాయ్ చేసాము చూడండి ఫ్రెండ్స్. అక్కడ ఉన్నటువంటి చెట్లు వ్యూ చూడండి ఫ్రెండ్స్. దయచేసి సబ్స్క్రైబ్ చేయండి అబ్బా, అండ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్.